ކިހިނެއް ވީ ދޮންބެ؟ ނޭނގެ ވީގޮތެއް. ވިލިނގިލީ އެތާ ސަކަރާތް ޖަހަން އުޅެނިކޮށް ކުއްލިއަކަށް ގަޔަށް ބާރުދޫވެގެން ވެއްޓުނީ. ދެން ނެގިއިރު ހުން އައިސް ރަތްވެފަ. ގޮވައިގެން އައިސް ޑޮކްޓަރަށް ދެއްކީމަ ބުނީ ވަރަށް ނުރައްކާތެރި އިތުރު ބައްޔެއް ވެސް އެބަހުއްޓޭ. ބައްޔެކޭ؟ ކޮންމެއަކަސް ގޮތެއް ނުވޭ. ވަރަށް ހުންގަދަ. އޭ، ޑޮކްޓަރ ނުބުނޭތަ އެކަމާ ބެހޭ އެއްވެސް އެއްޗެއް؟ ބަލީގެ ނަންވެސް ބުނި. ކީކޭތަ ބުނީ؟ އިންފެކްޓިވް ހެޕަޓައިޓިސް އެއްތޯ އެއްޗެކޯ. އެ ބަލި ކިހިނެއް ޖެހޭ ބައްޔެއް؟ ކެއުމުގެ ތެރެއިން އައި ކަމެކޭ ބުނީ ދޯ؟ އެއޯ މި ލޭ ކުއްލިއަކަށް ދަށަށް ދާން ޖެހުނު ސަބަބަކީ ވެސް. އެހެންވެގެން ލޭ އަޅަން މި ޖެހުނީ. އާ، އަދި މާ ލޭ އެޅިތާ 15 ދުވަސް ވެސް ނުވެގެން މިއައީ ދޯ؟ އާ، މިފަހަރު ވަރަށް އަވަސް. އޭ ނެގެޓިވް ލެޔަކީ ހޯދަން އެހާ ދަތިވެސް އެއްޗެއް. ނަސީބު ރަނގަޅުކަމުން މި އަންނަ މަހު ލޭ ނަގަން ހޯދި މީހާވެސް މި ދަނޑިވަޅު މާލޭގަ އެބަހުރި. މިހާރު އޭނަ އަންގާލަންތަ؟ އަންގާލާ ރަނގަޅަސް އެކަންތައް ހަމަޖައްސާނެ. ދެން މި ބަލިން ސަލާމަތްވާނީ ކޮންއިރަކުންތަ؟ ޑޮކްޓަރު އެބަހުރި ބޭސްވެސް ދެއްވާފަ. ލޭ ދެން އިތުރު މީހަކުވެސް ހޯދާފަ ކަންނޭނގެ ބަހައްޓަން ވާނީ. މީހަކު ހޯދާފަ ބަހައްޓަން ޖެހޭ. އެކަމު މި އޭ ނެގެޓިވް ލޭ ހޯދުމަކީ ހޯދަން އުނދަގޫ ކަމެކޭ. ކޮންއިރަކުން ގެޔަށް ދޫކޮށްލަނީ؟ މިރޭ ދެވޭނެ ކަންނޭނގެ. ކޮއްކޮއަށް މާބޮޑަށް ސަކަރާތް ޖެހި ދޯ އެހާ ބޮޑަށް ބަލިވީ؟ ކޮއްކޮ ދުވެލި. ދުވެލިއޭ؟ ދަރިފުޅާ، ހިނގާ ބޯތަށި ބޯލަން ދޯ. ބޯތަށި ނުވޭ. ބޯލަން ވާނެ އަދި. މި ނުބޮއިފިއްޔާ މަންމަ ކައިރި ވަރަށް ރުޅި އަންނާނެ. އިނގޭ؟ ޑޮކްޓަރު ކީކޭތަ ބުނުއްވީ؟ ޑޮކްޓަރު ބުނުއްވީ ރަނގަޅު މީރު ކާނާ ކާންދޭށޯ ގިނައިން. އޭރުން ކޮއްކޮ ރަނގަޅުވާނެ އަވަހަށް. ދޯ ކޮއްކޮ؟ މީރު ދޯ؟ މީރުވާނެ މީ. ވަރަށް މީރުވާނެ މީ. އަހަ ބޯލަ. އަހަ. މީނދީނު ހައްވާނިކެ. ހައްވާނިކެ އާ ވާހަކަ ދައްކާލާ ހިތުން އަހަރެން އުޅޭތާ ލައްކަ ގިނަ ދުވަސް ވެއްޖެ. އިހަކަށްދުވަހަކު ސާމެ ދިމާ ނުވި. އެއީ ވަރަށް ބޮޑު ވާހަކައެއް. ބުނަންތަ؟ އަހަންނާ ދިމާވެއްޖެ ވަރަށް ރަނގަޅު މީހަކަށް. އަހަރެން ބޭނުން ކަހަލަ މީހެއް. އަދި ވަރަށް ރީތިވެސް މީހެއް. ހައްވާނިކެ ފެނުނަސް ބުނާނެ ނޫނޭ ރީއްޗޭ. ހައްވާނިކެ، ހައްވާނިކެ ހާދަ ފާޑަކަށް މިއަދު ތީނދީ ކީއްވެފަ؟ މަށަށް ހީވަނީ ހައްވާނިކެ ވެސް އަހަރެން މި ހޯދި ކަހަލަ ރަނގަޅު މީހަކު ހޯދަން އިންނަން ވީހެން. އޭރުން ދިޔަ ފިކުރުތަކަށް ޚިޔާލުތައް ހިނގާދާނެ. ހައްވާނިކެ އަދި މީހަކާ ނީންނަ އުމުރަކަށް ދީކީ ނޫނިއްޔާ ހައްވާނިކެ އަދިވެސް ހަމަ ނުލާހިކު ޒުވާނެއް ނޫންތަ؟ ބުނަން ފާތުމަ. ފާތުމަ މިކަހަލަ ދުވަހެއްގަ ތި ދައްކަނީ ކޮންކަހަލަ ވާހަކައެއް؟ އިތުރަށް ބޯހާސްކުރަން ފާޑު ފާޑު ވާހަކަ ނުދައްކާ. އަހަންނަށް މިއާދެވުނީ މާ ނުބާ އިރުވަރެއްގަ ދޯ؟ އެހެންވިއްޔާ ދެން ދަނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮއްކޮ؟ މިއޮތީ ބޭބެ ކޮއްކޮއަށް ގެނައި ހަދިޔާއެއް. ވެލްކަމް. ސިޔާނާ ދައްތަ ބުނުއްވި މިއަދު ދުރުވަނީ. ސިޔާނާ ދައްތަ ދުރުވަނީ ދޯ؟ ކޮއްކޮ އެނގޭނެ ސިޔާނާ ދައްތަ ފެނުނީ. ބޭބެ ލައްވާނެތޯ؟ ފަހަރެއްގަ ނޭނގިދާނެ. ކޮއްކޮއަށް ވެސް އިނގޭ ފޮޓޯއެއް ބަހައްޓަން. ސިޔާނާ ދައްތަ ދުރިޔާ ކޮއްކޮ ފެންނަން. ކިހިނެއް ވީ ދަރިފުޅާ؟ ދޮންތަ ޖެހިއްޔޭ؟ ދެން ކޮބާ މަންމަ؟ މަންމަ މަރުވެއްޖެ. ބައްޕަ ތަދުވަނީ. ބޮލުގަތަ ޖެހީ؟ ދައްކަބަ. ކޯޗަކުން ޖެހީ؟ ބައްޕަގެ ބޭބެ. ސުބްޙާނަﷲ، މި ގޮނބިވެސް ނަގާފި. ސުހާ! ސުހާ! ހައި އާދެބަ ނިކަން. ކޯޗަކުން ކޮއްކޮގެ ބޮލުގަ ޖެހީ؟ ކީއްވެ އަނގައިން ނުބުނެ ހުންނަނީ؟ ކޯޗަކުން ކޮއްކޮ ބޮލުގަ ޖެހީ މިއަހަނީ؟ ބައްޕަގެ ބޭފުޅުންނޭ. ކީއްވެ ޖެހީ؟ ކީއްވެ ޖެހީ؟ ނުބައި އެއްޗެއް ކީމޭ؟ ހަމަ އެއްޗެކޭ ބުނާ ވަރު ޖަހަން ވޭތަ؟ ބައްޕަ ނިކަން ބައްޕަގެ ބޭފުޅުން މި ޖަހާލަންތަ؟ ސުހާގެ ބޮލުގަ ވާގޮތެއް ބަލާލަން. ތަދުވާކަން އެނގޭނެ. ބުނަން މާ ބޮޑެތި މީހުންނަށް ވެގެން އުޅޭނެ ކަމެއް ނެތް. ދާން އުޅޭ ފަރާތް. ދާން އުޅޭ ފަރާތް. މައުސޫމީ، އެކަމަކު ތި ކަންތައް ކުރަނީކީ ރަނގަޅަކަށް ނޫން. އަހަންނަކަށް ނޭނގެ މިހާރު އަހަރެން ކަންތައް ކުރަންވީ ކިހިނެއްކަމެއް ވެސް. ތިގޮތަށް ކުދިން ކުރިމަތީގަ ޒުވާބުކޮށް އަނިޔާކޮށް ހެދީމަ އެކުދިންގެ ލަދު ހަޔާތެއް ނުކެނޑޭނެ. ރުޅި ނާންނާތި. މަންމަ ނިކަން ބަލާބަ. ސުހާ މީނަގެ ބޮލުގަ އެހާ ހަމަ ޖެހިޖެހިރުން އެހެރަ ފެނޭ މުޅި ބޮލުގަ ގޮނބި ނަގާ. މުޅި މިތަން މިހާރު މިއީ ދުޅަވެ އަރާ. މީނަގެ ބޮލުގަ މިހާ ބޮޑު ތަނެއް ހަލާކުވެފަ ހުރިއިރުވެސް އަޒުމީ ތި ޝުހާ ދެމެ އެއްޗެހި ކިޔާ ފޮނުވާލިއެއްނު. އަދިވެސް މީނަ ފަރުވާ ދެވޭތޯ އުޅުނީކީ ނޫންތަ؟ މިހެން މިތަން ހުރެގެން ފަހަރުން ފަހަރެއްގަ ތަދުވެސް ވާން ފަށާފާނެ. ކޮބާތަ ދެން ޖީޒާ؟ ކޮންތާތަ ދިޔައީ؟ މެންދުރު ބޭރަށް ދިޔައީ. ދިޔަ ގޮތަކަށް ނާދޭ އަދި. އޭރު ދިޔަ ގޮތަށް އަދިވެސް ނާންނަނީ. މިދެން ކިހާ ބޮޑު ކަމެއް؟ އަދި އާސް ވަންނަ ތަނުން އެއްޗެކޭ ބުނެފި އާސް މަގޭ ގަޔަށް އަރައިގަންނާނެ. އޮންނަ މަށަށް އިނދެގެން އުޅޭ ބޮޑު ބޯރާސް. މިދެން މީހަކަށް ނުވާ ކަމެއް. އަހަންނަށް ޔަގީން އަހަރެން ދޮށްޓަކަށް ހުންނަ އަންޖަކާ ބުނެ މަރުކޮށްލާނެ. ކޮން ބޮޑު ކަމެއް ކުރާނެ؟ އަންޖަސް ވިސްނާދީގެން ހުންނަ ބުރޯ މުޅޭނަމަ. މީ ސީޕޯ މިތަނަށް ވައްދާ ހުންނަ އެއްޗެއް. ސާފުކުރާނަމަ ރަނގަޅަށް މިދަރިފަތްތަކަށް ދަރިފަތް ވައްދާ ވާނެ. ވަރު ވަރު ވާނެ. މި ބޭބެ ފިސާރި ވަރުގެ މީހަކާ އިނދެ. ބޭބެ މިގެން ގޮސް އެފަރާތުން ހިނގާ. ދައްތަ ނޫޅެނީތަ؟ އިވާ ހޮނޑަ ކޮޅަށް އެކަނި. މަންމަ ކާރި ބުނާތި. ބޭބެ ބުންޏޭ ބެޑްޝީޓަކާ ދެ ބާލީސް ހޯދަން. މިކޭސް. ރޯމަސް އެކަވި. ކޮބާ މިހާރު އެސޮރު ރަނގަޅުތަ؟ އާ، އެސޮރު މިހާރު ރަނގަޅު. ހުއްޓާ. މިސް ރަނގަޅެއް. ބާލީސް ހުރެ ލައްވާލަމަ ކީ. އިން އެއްޗެއް އަރާ ތަމުން ހޮންދަމާ ކޭނިކިން. އަރާ ބުލާއެއްކޮށް ބާލީސް ކޮނޑަރ. ކޮންދާން ގައި ތިޔައީ؟ މިހާރު އަނެއްކާ އެއްކަލަ ފާޑަށް ބޭރަށް ދާން ފެށީ ދޯ؟ އަހަރެން ދަރިފުޅު ގެންގޮސްގެން އަދި އަމާ އެ ރޮއްވަނީ ކީއްވެތަ؟ ހަމަ އާ ގޮތަކަށް އަހަންނަށް ތިބާ ފުއްޕާތީ އަހަރެން ބިރުގަންނާނެ ކަމަށްތަ؟ އަހަރެން އައިއިރު މަންމަ ކޮޓަރި ތެރެއިން ފަރީދު ވަރަށް ބާރަށް ރޯ އަޑު އިވޭ. ދޭބަ ބަލާލަން. ބުނަން؟ ހަ؟ އަހަރެންގެ މީހުން އަހަރެންގެ ދަރިންނަކަށް ދެރަގޮތެއް ނަހަދާނެ. އަހަރެންގެ ދަރިންނަށް ހުރިހާ އަނިޔާ ކުރާ މީހަކީ ހަމަ ތީ. އަހަރެން ކީއް ކުރީ؟ ކީއްހޭ ކުރީ؟ ފަރީދު އެ ރޮނީ ސުހާގަ އޭނަގެ ބޮލުގަ މަގޭ ބެލްޓުން ޖަހައިގެން. އެތަން މިހާރު މަންމަ ބޮޑިތައް ހުރާތީ އޭނަ ރޮނީ. އަދި އެބަ އަހައެއްނު ކީއްހޭ ވީ؟ މިވެސް ހަމަ ކަލެއާ ހެދި ވާ ގޮތެއް. އަހަންނާ ހެދިއޭ؟ އަހަރެން ދޯ ޖެހީ؟ މީހާ ވަނީމަ ކޮންމެ ސިފައަކަށް ހުއްޓަސް ފިއްތިވެގެން ބޭރަށް ދެވޭތޯ ބަލާނެ. މީހާ ހުރިގޮތުން މީހާ ލަދުގަންނަން ވެއްޖެނު މިހާރު. ތިމާ ހުރިގޮތް ތިމާ ތިހެން ލޯގަނޑު ކުރިމައްޗަށް ހުއްޓި ނިކަން ބަލާއެވެ. މިހާރު ތިމާ ހީވަނީ 14 ބަރީގެ ތަރިވަރި ވަރިންހެން. މަލާމަތް ކުރާ ފާޑު ފާޑަށް ތި އެއްޗިހި ކިޔަނީ އަހަރެން ލަދުން ބޭރަށް ދާން ނުކެރޭނެ ކަމަށްތަ؟ ކޮންމެ އެއްޗެކޭ ކިޔަސް އަހަރެން ބޭނުން ތާކަށް ދާނަން. ތިކަން އެނގޭ އަހަންނަށް. ހިސާބެއް ގޮތެއް ފޮތެއް ނެތް މީހުން އުޅެން ތި ފާޑަކަށްނު. އަޒްމީ އަދި އަހަރެންގެ ހުރިހާ އެކުވެރިންތައް ގެއްލުނީ. އޭގެ އެތައް ދުވަހެއް ފަހުން އަހަރެން މި ވާހަކަ ދެއްކީ އެމީހުންނަށް. އަޒްމީ ހީކުރަނީ އަހަންނަށް ބޭނުން ގޮތެއް ހެދިދާނެ ކަމަށްތަ؟ އެހެނެއް ނުހެދޭނެ. ކީއްވެ އެހެން ނެހެދެންވީ؟ ހާ؟ ކަލޭ ބޭނުން ގޮތަށް ކަލޭގަ ނޫޅެވޭނެ. ކަލޭ ހީކުރީ، ހާ؟ ގައިން ނާރަ ހުރޭ. އެކަ ކިކޮން ތޮޅެން؟ ކޮއްކޮ. ބައްޕަ. ބޭބެ ކޮއްކޮ އެއްޗެއް ކާލި. ކޯޗެއް ކޮއްކޮ ހީވަނީ؟ ނޭނގެ. މިއޮތީޔޯ. ތަންކޮޅެއް ކަނޑާ ބަލަން ދޯ. ކަނޑާ. ދޭނަ. ނުވަތަ ކިސްއެއްދީ އޭރު. ރީތިތަ؟ މީހުން ބޭބެ ކޮއްކޮ ގެންދޭ ތަން ގެންދޭ. ރީތިތަ؟ ރަނގަޅުތަ؟ ދެ ކުޅެން ދޯ. ބެޓްރީ ލައްވާން ކުޅެން ދޯ. ބެޓްރީ ލައްވާން މިހާރު. ނޫނޭ ދަރިފުޅާ. ދަރިފުޅު އިރާދަކުރޭ އެހާ އަވަހަކަށް މަރެއް ނުވާނެ. މިހާރު އެސޮރަށްވެސް އެނގޭ ލޭއަޅާ ކުދިން އެހާ ގިނަ ދުވަހަކު ދުނިޔެއަކު ނުހުންނާނެކަން. ދެން އަނެއްކާ ކަންތައް މި ވެގެން އުޅޭ ގޮތުން ވެސް. ލޭއަޅާ ކުއްޖަކު ދިއުމަކީ ހާދަހާ ބޮޑު ހިތާމައެކޭ. ޅަފަތު ކުއްޖަކު ވިހާ މަރުވުމަށްވުރެ ހެޔޮ އުމުރުގަ މަރުވީމަ ކިހާ އަސަރެއް ކުރާނެ. މަންމާ، ލޭއަޅާ ކުދިންވެސް ވަރަށް ގިނަ ދުވަހު ދުނިޔޭގަ ތިބޭ. އެހެންވީމަ އުއްމީދު ކަނޑާލާކަށް ނުވާނެ. މަންމަ އެންމެ ކަންބޮޑުވަނީ އެސޮރަށް އެކަން އެނގޭތީ. އޭނައަކީ ނުލާހިކު ވިސްނުން ތޫނު ކުއްޖެއް. ވިސްނޭނެ. ދެން ހިނގާބަ ދާން. މިހާރު މާ ލަސްވެއްޖެއެއްނު. ތިއްތިބެ ގޭގަ އުޅެނީތަ؟ މިހާރު އައިސްދާނެ ކަންނޭނގެ. ނުވެސް އަހައެއްނު މި އައީވެސް. ހިނގާ ދޯ ދާން. ހިނގާ ދާން. އުމަރަކަށް ލަހެއް ނުވާނެތަ؟ އޭނައަކަށް ލަހެއް ނުވާނެ. މާ ބުރައީތަ މިހާރު؟ ނޭނގެ ތި އެއްވެސް މަށަކަށް. އޭނަ އުޅޭ ނޫޅޭ ތަނެއް މަށަކަށް އެނގެނީކީ ނޫން. އޮފީހަކަށް ނުދޭތަ؟ ބައެއް ފަހަރު އޮފީހަށް ގުޅާލާއިރު އުޅޭ، އަނެއް ބައި ފަހަރަކު ނޫޅޭ. ދެން ދާންތަ އޭނަ ކައިރި؟ އެހިޔަސް އޭނަ މަށަކަށް ޖަވާބެއް ނުދޭ. އޭނަ މިހާރު ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ. ތިބުނީ އުމަރުވެސް ބަދަލުވި ވާހަކަ ދޯ؟ ދެން ކާކު ބަދަލު ނުވާނެ؟ ހަނދާން އެބަހުރިތަ އެއްކަލަ ދުވަހު އައިންތު ބުންޏެއްނު، އުމަރުވެސް އަބަދަކު އެހެނެއް ނޫޅޭނެ. އާ، ދޮންބެ ދައްތަވެސް ބުނި އެހެން. އޭރަކު އަހަރެން ގަބޫލެއް ނުކުރަން. އަނެއްކާ މިހާރު އުމަރު ވިޔަންތާކޮށް އުޅެނީތަ؟ ތިކަހަލަ އެއްވެސް ވާހަކައެއް އަދި އަޑެއް ނީވޭ. އޭނަ ގިނަ ވަގުތު އުޅެނީ ގެއިން ބޭރުގަ. އޭނަ ކައިވެސް ހަދަނީ ގިނަ ފަހަރަށް ބޭރުން. އަހަންނަކާ މާ ގިނަ ވާހަކަ ދައްކައެއްވެސް ނަހަދާ. އަހަންނަކާ އަޅައެއްވެސް ނުލާ މިހާރަކު. އަދިވެސް ރަޝްފާއަށް އުމަރު ބަދަލުކޮށްލެވޭނެ. ތިބުނީ ވިޔާނުދާކޮށް އުޅޭ އަޑެއްވެސް ނީވޭ. ތިވާނީ ކޮންމެސް ކަމަކާ ހިތްހަމަނުޖެހިގެން އުޅެނީ ކަމަށް. ރަޝްފާ އަޅެ ވާހަކަ ދައްކާލަން އުމަރު ރަނގަޅުވޭތޯ ބަލާބަ. ތީ ކަންނޭނގެ އުމަރުވެސް ބޭނުންވާ ގޮތަކީ. އޭނަ ބޭނުންވަނީ އަހަރެން ލައްވާ އާދޭސް ކުރުވަން. އަހަރެން ނޫޅެން އޭނަ ފަހަތުން އާދޭސް ކުރާކަށް. އޭނަ ވާހަކަ ދައްކާނެ ކަމެއް ނޫން. މީ ފުޅި ނަގަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މަންމަ ހޯދަންތަ؟ ކޮބާތަ؟ އިށީންނަ، އަޅުގަނޑު ގޮވާލަން. ކޮބާތޯ ކުޑަ ކަމެއް ކޮށްލަނީ؟ މިއައީ ހަމަ ހައްވާދިޔެ ނުފެންނާތީ ހާލު ބަލާލަން. އެހެންތަ؟ ކިހިނެއްތޯ؟ އަދިވެސް ރަނގަޅުވާ ގޮތެއް ނުވޭތޯ؟ ނޫނޭ. މިހާރު ވަރަށް ބޮޑުތަން ރަނގަޅު. އެކަމު އަދިވެސް ހުންނަނީ ބޮލުގަ މިހާކާ ހިސާބުން މިހެން އައްސިވާ ގޮތް ވެލާ. އަޅުގަނޑަށް ހީވަނީ މާބޮޑަށް ފިކުރު ކުރެވެނީ. ފިކުރުވެސް ކުރެވޭ. ވަރަށް ބޮޑަށް ފިކުރު ކުރެވޭ. ފިކުރު ކުރަން ޖެހޭ ކަންތަކާސް ދިމާވެވި. އާދަމްފުޅު ނެތީމަ މާބޮޑަށް އެކަނިވަނީ؟ ނޫނޭ. އެކަނިވަނީއެއް ނޫން. އަޅުގަނޑުގެ ކުދިން އަޅުގަނޑަށް ވަރަށް ހެޔޮ. ވަރަށް ރަނގަޅު. އެކަމަކު، އެކުދިންގެ އަމިއްލަ ކަންތައްތަކަސް އަޅުގަނޑަށް ވިސްނަން ޖެހޭ. އެންމެ ކަންބޮޑުވަނީ އަޅުގަނޑުގެ މައުސޫމުގެ އެހެރަ ސޮރާ ހެދި. ނުވެސް ކިޔެވޭނެ އޭނައަކަށް. އެއްވެސް ކަމެއް ނުވާނެ. އެއީ ކީއްވެ؟ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މާ ގިނަ ދުވަހަކު އޭނަ ދުނިޔޭގަ ހުންނާނެހެންވެސް. އެއީ؟ ލޭއަޅާ ކުއްޖެކޭ އެއީ. އެއީ މައުސޫމާ އައިންތުގެ ހުރި ހަމައެކަނި ދަރިފުޅު. މިހާރު ސޯނި ކޮންމެސް ބޮޑު ބައްޔެއް ޖެހި، ބައްޔެއް ވެއްޖިއްޔާ ފަސޭހަވުން އެހާ ލަސް. ތެލެސީމިއާ ބެހޭ ގޮތުން އޭނަ އެއްވެސް އެއްޗެއް އެނގޭބާ؟ ލައްބަ، އެނގޭ. ސުވާލުކޮށްވެސް ހަދާ. އެކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ ރޮއެވެސް ހަދާ. ކައިވެނި ކުރީގަ ވިސްނާ ނުލެވުނީމަ ދޯ؟ ތިހެން މިހާރު ކޮންމެ މީހަކުވެސް ހިތަށް އަރަނީ. އަދި ލޭއަޅާ ކުއްޖެކޭ ބުންޏަކަސް މިކަމަކީ މިހާ ހިތާމަހުރި ކަމެއް ކަމެއް އެއްވެސް މީހަކަށް އިހުސާސެއް ނުކުރެވޭނެ. ދެރަވަނީ އެސޮރުގެ ރަނގަޅުކަމުން. ވަރަށް ބަސްއަހާ ކިޔަމަންތެރި ކުއްޖެއް އެއީ. އެހާ މަޑުމައިތިރި. އޭނަ އެހެން ހުރެ ބޮޑުވެއްޖިއްޔާ އޭނަގެ މައިންބަފައިންނަށް އެކަމުގެ ފަޚުރުވެރިކަން ލިބޭވަރުވެސް ކުއްޖެއް އެއީ. އެކަމަކު. ތެލެސީމިއާ ކުއްޖަކު ލިބުމަކީ ވަރަށް ހިތާމަހުރި ކަމެއް. ގިނަ ފަހަރަށް އެކުއްޖާގެ އެންމެ ލޯބި އުމުރުގަ އެކުއްޖަކާ ވަކިވާން ޖެހެނީ. ބުނަން، އަހަރެމެން ގޭދޮށުގަ ސޮބޯޅެ ތެލެސީމިއާ ދެކެ އެރިއަރުން ކައިވެނިކޮށްގެން. އެމީހުންނަށް ފުރަތަމަ ލިބުނު ދަރިފުޅުވެސް ނިޔާވި. ދެވަނަޔަށް ލިބުނު ދަރިފުޅުވެސް މަރުވި. އަނެއްކާ މިހާރު އުޅެނީ ތިންވަނަ ކުއްޖަކުވެސް ލިބިގެން. އެއީވެސް ހަމަ ތެލެސީމިއާ ކުއްޖެއް. ގިނަ ފަހަރަށް އެހާ އަވަހަށް ކުދިން އެ ނިޔާވަނީ އެކުދިންނަށް އަޅާވެސް ނުލެވޭތީ. އެކަމަކު މިހެން ބުނާކަށްވެސް ނުވާނެ. އެއްކުއްޖަކު ލިބުނީމަސް އަދިވެސް އެމީހުން ހުއްޓާލީއަކީ ނޫން ދޯ؟ އާ، އަދިވެސް ހަމަ ރަނގަޅު ކުއްޖަކު ލިބިދާނޭ ކިޔާފަ އެހެން އެމީހުން އެ ހަދަނީ. އެކަމު ވާގޮތަކީ ކުދިންނަށް އަޅާވެސް ނުލެވޭތީ އެހާ އަވަހަށް އެ މަރުވަނީ. އެކަމަކު މިހެން ބުނާކަށްވެސް ނުވާނެ. އެކަމަކު ދެން ކީކޭތޯ ބުނެވޭނީ؟ ތިޔަ ބުނުއްވީވިއްޔާ ތިން ކުދިން ލިބި އެ ތިން ކުދިން ވެސް ހަމަ އެ ބަލީގަ މަރުވެ ދިޔަ ވާހަކަ. އަޅުގަނޑަށް ހީވަނީ ކުއްޖަކު މަރުވުމަކީ ވެސް މާބޮޑު ކަމަކަށް އެމީހުންނަށް ނުވަނީ، އެހެން ނޫންތޯ؟ އެހެނެއްވެސް ނޫން. އެ ވާގޮތަކީ އެވަރުން ވެސް ނުވިސްނި އެހެން ތިއްބާ ދެވަނަ ކުއްޖަކުވެސް އަދި ތިންވަނަ ކުއްޖަކުވެސް ލިބެނީ. އެ މި ވާގޮތަކީ.